그대여 이렇게 바람이 서글피 부는 날에는 그대여 이렇게 무화가 익어가는 날에도 너랑 나랑 둘이서 무화가 그늘에 숨어 앉아 지난 날은 생각하며 이야기하고 싶구나 몰래 사랑했던 그 여자 그리고 몰래 사랑했던 그 남자 지금은 어느 하늘 아래에서 그룹을 그룹을 사랑하고 있을까 안녕하세요 여러분 반갑습니다 라인 댄스 강사 이은혜입니다 오늘은 우리 가요 김지혜씨의 몰래한 사랑을 가지고 댄스를 배워보는 시간을 가지겠는데요 킥볼 크로스 차차차 스텝의 경쾌한 리듬에 맞춰서 댄스를 배워보실게요 자 그럼 스텝 설명 들어가겠습니다 자 첫 번째 섹션 들어가기 전에 킥볼 체인지라는 스텝을 먼저 설명드릴게요 자 킥은 아시죠? 여러분 다리를 앞으로 차는 거를 킥이라 그래요 그럼 볼 체인지는 뭐냐면은 우리 무게 중심을 볼 체인지 볼 체인지 해주는 거예요 그래서 킥볼 체인지 킥볼 체인지 이 킥볼 체인지 스텝을 가지고 차차차랑 같이 한번 배워보도록 하겠습니다 자 첫 번째 섹션 들어가겠습니다 오른쪽으로 사이드 샷셀을 가세요 자 오른발 옆으로 가서 모아서 옆으로 가고 그 다음에 왼발이 뒤로 흔들거리는 락 스텝을 하세요 자 그 다음에 킥볼 체인지 스텝을 킥볼 크로스로 한번 해보겠습니다 킥 차고 볼 체인지 크로스 또 킥 차고 볼 체인지 크로스 중심 오른발에 두세요 자 이거를 사이드 샷셀 하고 킥볼 크로스를 같이 한번 해보겠습니다 시작 1&2 3 4 5 & 6 7 & 8 이게 첫 번째 섹션이에요 자 중심 오른발에 두고 자 이번엔 그대로 그 상태에서 두 번째 섹션 들어가겠습니다 똑같이 왼쪽으로 가는 사이드 샷셀 스텝을 해주시면 돼요 왼발 오른발 왼발 자 이번에는 오른발이 뒤로 흔들거리는 락 스텝을 하세요 똑같이 오른발을 킥을 차고 볼 체인지 크로스 또 킥을 차고 볼 체인지 크로스 중심 어느 발에? 왼발에 두세요 자 이게 섹션 2에요 자 세 번째 섹션 들어가겠습니다 오른발을 옆으로 흔들 옆으로 갔다가 흔들 하세요 중심 오른발 왼발에 놓고 그 다음에 오른발이 크로스로 가고 이번에는 왼쪽 어깨를 열어서 9시 방향으로 돌면서 스텝을 놔주세요 그렇죠 그럼 12시에서 9시에 왔어요 그 다음에 토터치 동작이 있어요 오른발 앞으로 토터치하고 중심을 놓고 그 다음에 그대로 3시 방향으로 놓고 토터치하고 중심을 내려놓으세요 그리고 중심이 왼발에 있어요 이게 세 번째 섹션입니다 천천히 한번 해보겠습니다 오른발이 옆으로 흔들 흔들 와서 뒤로 가서 돌고 터치 내려놓고 터치 내려놓고 3시 방향에서 이제 마지막 네 번째 섹션 들어가겠습니다 자 우리 재즈 박스 스텝 해보겠습니다 자 오른발이 크로스로 가고 그 다음에 왼발이 백으로 가고 오른발 사이드 그 다음에 다시 왼발이 크로스로 중심을 놓으세요 자 재즈 박스 스텝입니다 자 카운트를 한번 해보겠습니다 시작 1, 2, 3, 4 자 지금 다리가 교차돼서 있잖아요 그래서 마지막 스텝은 오른발을 옆으로 풀어놓고 오른쪽 스웨이, 왼쪽 스웨이 오른쪽 스웨이, 왼쪽 스웨이 하고 중심을 왼쪽에다 놓으세요 자 마지막 네 번째 섹션 카운트로 들어가겠습니다 시작 1, 2, 3, 4 5, 6, 7, 8 중심 왼발에 두세요 자 첫 번째 섹션부터 네 번째 섹션까지 전체 카운트로 한번 해보겠습니다 자 첫 번째 섹션 오른쪽 시작 1, 2, 3, 4 5, 6, 7, 8 두 번째 섹션 1, 2, 3, 4 5, 6, 7, 8 세 번째 섹션 1, 2, 3, 4 5, 6, 7, 8 1, 2, 3, 4 5, 6, 7, 8 제가 뒤돌아서 전체 카운트 다시 한번 천천히 해보겠습니다 자 오른발 살짝 들어주시고요 첫 번째 섹션 시작 1, 2, 3, 4 5, 6, 7, 8 두 번째 섹션 1, 2, 3, 4 5, 6, 7, 8 세 번째 섹션 1, 2, 3, 4 5, 6, 7, 8 마지막 섹션 1, 2, 3, 4 5, 6, 7, 8 충분히 스텝 연습을 하시고 음악에 맞춰서 즐겁게 댄스 한번 즐겨보세요 자 그럼 댄스 한번 시작할까요? 그대여 이렇게 바람이 서글피 부는 날에는 그대여 이렇게 무화가 익어가는 날에도 너랑 나랑 둘이서 무화가 그늘에 숨어 앉아 지난날은 생각하며 이야기하고 싶구나 몰래 사랑했던 그 여자 그리고 몰래 사랑했던 그 남자 지금은, 지금은 어느 하늘 아래에서 그룹을, 그룹을 사랑하고 있을까 그대여 햇살이 엉그는 가을 날 두개에 앉아서 그대여 이렇게 여미어진 마음 열고 싶을 때노유 너랑 나랑 둘이 만들 수 있는 목소리로 내 눈물을 바라보며 이야기하고 싶구나 몰래 사랑했던 그 여자 그리고 몰래 사랑했던 그 남자 지금은, 지금은 어느 하늘 아래에서 그룹을, 그룹을 사랑하고 있을까 그대여 이렇게 바람이 서글피 부는 날에는 그대여 이렇게 무화가 익어가는 날에도 너랑 나랑 둘이서 무화가 너랑 나랑 둘이서 무화가 그룹에 숨어 앉아 지난날은 생각하며 이야기하고 싶구나 몰래 사랑했던 그 여자 그리고 몰래 사랑했던 그 남자 지금은, 지금은, 지금은 어느 하늘 아래에서 그룹을, 그룹을 사랑하고 있을까 몰래 사랑했던 그 여자 그리고 몰래 사랑했던 그 남자 지금은, 지금은 어느 하늘 아래에서 그룹을, 그룹을 사랑하고 있을까 impossible 그 여자 그룹의itud flag 그룹의 그 여자